একটা হাইড্রোলিক সেট করতে কি কি প্রয়োজন তা এখন দেখাবো। ডবল সিলিন্ডার জগ, ডবল সিলিন্ডার আছে, পাম্প, স্পিড, পুলি, কন্ট্রোলার, ট্যাঙ্কি, হাইড্রোলিক ওয়েল, পাইপ, তিনটে ছোট পাইপ আর দুটো লং পাইপ, ব্যান্ডো, বেল্ট, প্লেট, প্লেট দুটো আছে, দুটো পরে আপনাদের কাছে দিয়ে দেখাই। এই দেখুন ডবল সিলিন্ডার জগ, ট্যাঙ্কি, হাইড্রোলিক ওয়েল 20 লিটার, পাম্প, স্পিড, কন্ট্রোলার, ব্যঞ্জন, পুলি।